야, 아들. 네가 나보다 좀 더 늙었다고 해서 아빠 함부로 무시하고 그러면 안 돼. 더구나 차고 나은 아빠랑. 우리 그런 거 아주 민감하다고. 선천성 졸호증은 10배 이상 노화 속도가 빠르죠. 신체의 나이는 80세가 넘습니다. 사람도 찾아보잖아. 내가 너무 예쁜가 보지만. 나 17살에 애 낳은 여자야. 아니거든. 어, 이 짠사. 이거 싸가지가 없어. 같이 늙어가는 처지잖아요. 저만간 저기서 뭐 하는 거야? 너 요새 진짜 이상하다. 아빠, 엄마, 젊다는 건 어떤 느낌이에요? 그거 아무나 할 수 없는 거다. 너는 정말 대단한 일을 해내고 있는 거야. 왜 그러냐고! 저는 우리 아름이가 좋아하는 일이면 그냥 무조건 합니다. 저는 그래요. 당연하지. 우리가 어떻게 만난 사인데. 아름이, 네가 내 아들이라는 게 너무너무 좋다. 아름다워. 감사합니다. от JEFF